గత 2 వారాలుగా దగ్గుతూనే ఉన్నారా? మెడికల్ షాప్ వాళ్ళు ఇచ్చిన యాంటీబయాటిక్స్ వాడుతున్నా తగ్గట్లేదా? దయచేసి ఆ మందులు వెంటనే మానేయండి. ఇది ఇన్ఫెక్షన్ కాదు, వైరస్ వల్ల వచ్చే పోస్ట్ వైరల్ బ్రాంకైటిస్ లేదా డస్ట్ మరియు పొల్యూషన్ వల్ల వచ్చే ఎలర్జీ. మీరు గుర్తుపెట్టుకోవాల్సింది ఏంటిది అంటే మీ గొంతులో ఉన్నది బ్యాక్టీరియా కాదు. దీనికి 3 పరిష్కారాలు. ప్రతిరోజు 2 సార్లు స్టీమ్ తీసుకోండి. ట్రాఫిక్లో ఉన్నప్పుడు మాస్క్ తప్పనిసరిగా ధరించండి. డాక్టర్ సూచనతో యాంటీహిస్టమినిక్స్ వాడండి, యాంటీబయాటిక్స్ కాదు. కానీ దగ్గుతో పాటు ఆయాసం ఉన్నా లేదా గల్లతో రక్తం పడినా వెంటనే మమ్మల్ని సంప్రదించండి.